Men hvad skal vi have som overskrift? Det skal noget med thai at gøre. En thai-pige eller thai-dame? Dame. Thai-dame. Hun er ikke pige. Hun er over 30. Søger ægteskab. Med mand. Dengang jeg bor i Thailand, vi har jo ingenting. Jo. Jeg tænker kun, hvordan jeg skal få bedre liv til min barn, min familie. Jeg kan gøre alt muligt for at ændre vores liv. Så mig, hun inviterede fabrikken til sådan en thai-kulturaften. Det var, jeg tænkte med mig selv, at jeg går jo alene hjemme i livet. Jeg kunne da godt prøve. Jeg kunne da godt tænke mig at prøve at opleve sådan en thai-kulturaften. Det kunne jeg da godt. Og der skulle jeg jo se det her billede af Basit der. Det var en, hun kendte som gerne til Danmark. Jeg må indrømme, at jeg faldt der for billederne med, som lige var jeg. สำลีครับได้ยินไหมลูกพูดดังๆลูกพูดดังๆพ่อแม่ไม่ค่อยได้ยินได้ครับโหนูอยากมาอยู่นี่มากไหมลูกอยากขึ้นมาเร็วๆไหมลูกเดี๋ยวแม่กับฟังก็ไปรับหนูขึ้นมาอยู่กับแม่ครับมันสักแรกมันมีออสซีบีฟังเสียออสปอยังสกินุทูนไหมsagen er jo, at jeg har haft en depression i meget lang tid. Også mens jeg var gift med min tidligere kone. Vi blev skilt, da børnene var rejst hjemmefra. Og så pludselig, så sidder man alene. Man blev nem. Vi er jo i hvert fald nemt til at falde i øllen. Så der skulle jeg starte et helt nyt liv, hvis jeg ikke skulle gå til grund. Jeg har måske aldrig rigtig kendt kærlighed før. Før nu. Men jeg er parat til alt for hende. For hun skal have det godt. Jeg kom mig ikke direkte til Danmark fra landby af. Først da jeg tog til Pattaya. Pattaya blev kendt som seksuel by. Helt ærligt, så tog jeg derover for at have en sjov ferie. Det, som de kalder ud på nu, sexturist eller hvad du mener. Men det gjorde jeg, og der mødte jeg så mig. Altså, jeg faldt for hende, det må jeg sige. ไปกันเธอได้ไปกันดีนะแม่ไปทำงานหวังไปทำงานอย่างเดียวใช่ไหมเขาถูกดูคนดีนะเขาพูดถึงเรื่องนะถ้าเกิดให้ไปไหมให้ใช่ไหมติดต่อให้เราก็ได้คุยกันโดยตรงใช่ไหมล่ะไปไหมอยู่ไหม
เหรียญนึงยายค่าน้ำกับมืดค่าไฟกับมืดนะฉันจะอยู่นี่ฉันก็ลำบากนะจะเลี้ยงหลานเลี้ยงลูกเนาะใจฉันนั่นน่ะพูดกับเนาะอยากให้พูดถึงเรื่องเนาะถ้าพูดจากใจจริงๆก็อยากให้เป็นได้มั้ยเลยติดต่อให้มันคงดีไม่ต้องในห่วงอันยังว่าคันมันยังไปเดนมาร์กมันก็ต้องอายุ24ปีเดี๋ยวนี้มันยังที่แต่งได้อยู่ได้คันแม่นว่ามันอยู่24ปีนั่นโอ้ยก็อยากช่วยมันอยู่แล้วตูดลายเขาตูดลายเลยขนาดไหนล็อกทำไมนะนมกับลายเลยตัวของไม่มีลูกนะพอมีลูกแล้วมันก็ลายไปหมดเนาะคือนี่มีผู้ชาย3คนอีกคนนึงมันจะหายฉัน 2,000 เว้ยอุ๊ยพี่มันก็ตื่นเต้นละมาเนาะ 2,000 แป๊บเดียวแต่ทำมันถ้าถึงเวลาทำงานจริงมันก็ต้องมันไม่เหมือนเที่ยวหรอกอย่างไปเที่ยวอิสราเอลใช่ไหมล่ะไม่ต้องไปนี่ใครแล้วสมมติว่าแกต้องไปกับชายคิดว่าจะทำได้ไม่รู้เลยอยู่กับคนไทยให้มันนอนด้วยทุกวันมันก็ไม่มีเงินให้เราใช้อ่ะไปกับคนนั้นคนนี้ได้เงินมาความคิดปัญญาอ่อนมาดูสกับแสตกฟอสกับอวลิวิปตาดินฟรูสัมติสกับดูสลูดฟะมันดินฟรูสัมเดียอินอีดายฮีจินอีเอตฉันไม่ได้คุ้นชัวร์แต่เนี่ยเว็บบ้าเดี๋ยวเนี่ยที่เว็บแฟลตเนี่ยที่คนชี้ด้วยที่นั่นเรียกทัลสอยเอ้ยทัลสอยอะไรสักไม่ใช่กูไม่รู้ที่เรียกทัลสอยเท่าไหร่เว้ยนึกถึงstændigheden, så har man vel. Ja. Har du det? Har du det godt bedst? Ja, jeg har det godt. Man kan få separation, hvis man ønsker det, hvis man er enig om det. Hvis man ikke er enig om det, så kommer man først til en statsforvaltning, og så må man se, om man kan konstatere den her enighed. Men det kommer an på, hvor I er henne. Så kan jeg jo bare blive skilt direkte, hvis det er. Jamen, det kan vi jo lige så godt sige, det skal være sådan. Ja. Det kan vi. Ja. Det kan ligesom ikke lade sig gøre, hun kommer tilbage til mig. Jeg tror ikke, præcis. Nej. Jeg kan se hende på sig, at jeg er flyttet fra hinanden. Ja. Godt. Det er et halvt år siden. Ja. Og det er det så ægteskabsprotokollen, som jeg har udarbejdet. Jeg har aldrig tænkt om skils, så pludselig kommer skils. Pludselig så. Det er også, vi aldrig havde penge. Vi har aldrig penge. Det er altid et problem med de penge. Det var derfor, at livet kører sur for os. Vi boede også et skidt sted. Vi skulle have boet et eller andet sted. Nej.
Men det er ikke penge. Men det er ikke penge, gør vi forkert ord, hvor vi snakker. Ikke pænt. Nej, det bliver ikke pænt, altså. Det er jo stejset. Ord snakker med en anden hver dag. Ord ikke pænt med en anden. Og den gang du startede med mig, du snakker pænt. Bagefter så. Men det var på grund af pengebeskyttet. Nej, vi arbejder begge to. Jeg tjener penge selv. Du tjener penge selv. Ord, mand og kong. Jeg ved ikke, hvad der er op og ned på det her. Det er for at sige det rent nu. Jeg ved det simpelthen ikke. Det siges også, at hun har bygget et hus i Thailand, hvor vi er som et lille afsavn herhjemme. Hun siger, det passer ikke. Hun har et hus. Hun siger, det er hendes nieces hus. Men jeg er ikke utilbøjelig til at tro, at hun har bygget et hus dernede. Det er visse ting, der taler for. Der er røget mange penge til Thailand. Rigtig mange. Vi kunne snakke om alverdens ting. Men penge. Som lige han så her nede i stuen til sidst, de sidste års tid. Det var ikke optimalt, det var det ikke. Jeg skulle selvfølgelig have lagt det øl på hylden. Jeg var alt for optaget af øl. Kommer hun og siger, Frank, jeg vil gerne hjem igen. Så er hun velkommen. Mere end velkommen her. Mange vil nok sige, at du er godt tosset. Jamen, så vil jeg godt være godt tosset, bare hun kommer hjem. ไปซื้อก่อนทั้งแกเรียนได้ได้ยินไหมเข้าใจไหมบ้านในนั่งที่บ้านห้องพักในนั่งน่ะเป็นยังไงเดิงที่อยู่นะให้แม่ดูถึงดูแลรู้แต่รู้หาคนรู้เออแกงว่านางแกงแบบนี้แหละเออไหนที่นอนเห็นไหมน่ะไหนที่นอนที่นอนเออแต่ว่าอากาศหิมะไม่ตกในวันนี้บอกว่านาทีไหนเห็นไหมขาวๆเล็กน้อยมาเล่นกันเออเออเออเห็นเห็นโอ้ยใส่ใจขาดเลยนะยังไม่ทันได้เก็บเงินใส่กระเป๋าพี่เลยกลับแต่บ้านนะอีหาโทรอยากน้องมึงเนี่ยกูกำลังถ่ายรูปถ่ายอะไรถ่ายรูปตอนที่น้องตาคุยอันขนมตาคุยยังทำลูกใหญ่แท้ไม่ทันอีหาถืออยู่จานนึงแล้วก็เดินไปยิงขางตึกที่มึงที่กูเอาแท็กมึงแล้วมึงก็บอกว่า I am Finland ว่าไง I am in Finland ว่ะ
เฮ้ยมึงกูเห็นมึงลงนั่นมึงอยู่มึงครบรอบอะไรนะกี่ปีครบรอบ2ปี2ปีละอยู่แจ๊กกับผัวกู2ปีแล้วนี่วะโถดีเหรอเจอไอ้ฟัวทาฝรั่งฟัวทาน่ะมันดีนะมึงมันไม่รู้มากมันไม่รู้มากหาเลยล่ะแต่มันอยู่เองมันก็เชื่อเองนะมึงถามมาอย่างผัวกูอย่าไปฟัวกูเนี่ยเอาเอออยากได้ฟ้องอ่ะเนี่ยกูจะหายนะไปถามต้องกูไปก่อนล่ะพี่เหรอเย็บต้องเย็บโอ้ลงไปลงกลางว่าจะว่าน้องเนี่ยมันนานมาแล้วเนาะเราเลิกใช้ชีวิตแบบอย่างกลางคืนมานานแล้วน่ะเขามาคนเดียวใช่ไหมแต่ว่ากลับมาเขาไม่ได้พาฝรั่งกลับมาเกิดกลับมาแบบเหมือนก็แบบตัวเปล่ากลับมาไม่มีอะไรกลับมาเลยเขาก็พูดในทางที่ไม่ดีแต่ตอนที่กลับมาอยู่บ้านเหมือนกับเหนื่อยด้วยแหละเหนื่อยกับช่วงที่แบบเราเสียใจสุดๆกับชีวิตแต่งหน้าเป็นไหมไม่เป็นแต่งตามเขาจูภรรยาใหม่ๆครั้งแรกเลยตอนนี้มาตอนจบม.3ใช่ไหมล่ะไอ้จบม.3แกก็ขึ้นมาภรรยาเลยเนี่ยแกไม่ได้ทำงานกันไหนเลยเนี่ยแกใช่ไหมเขามีสภาวะชุดเดียวเสื้อผ้าให้เพื่อนมันน่ะเพื่อนมันมาเออถอดเสื้อผ้าใช้ไปให้ 1,500 ถอดเสื้อผ้านอนรออยู่ในห้องน่ะเป็นแกว่าไหมบอกว่าตรงนี้นะแล้วก็ปล่อยไปตรงนี้นะหามไงความคิดมั้ยแกได้กลัวฝรั่งอือเออไหนกันไหนอ่ะรู้แล้วก็อยากได้ประเทศไหนล่ะซึ่งเป็นแดนชอบแดนทำไมไอ้ช่างน่ะเวลามันเสียงพูดอย่างน้อยๆแม่แต่ละๆเห็นไหมนะคราวคุยกันเห็นไหมมาให้มันแบบเป็นแรงไปกันกับเป็นห่วงยายกับเป็นห่วงอยู่เพราะว่าได้อยู่แล้วแม่มึงกับห่วงแม่มึงอะไรห่วงไรบอกแม่ก็ไม่ต้องใจไม่เป็นไรกับสบายเดินหน้าเราก็ต้องเดินต่อไปในยายคอยรักได้ยังไงล่ะยายบอกยายลืมต้องพูดกันเพราะว่าไม่ใช่ตัวเองแบบมาลืมเลยคนอื่นเขาก็ว่างอยู่เลยไปต่อดินล้นขับไปให้มือแบบไปนั่งอยู่ในไรฝรั่งไหมที่ไปปะให้บาไปเก็บเฮ็ดเราในเราเฮ็ดก็แม่มึงกับฝรั่งไปปะ
ข้าใจอยู่นะพูดดีกับพูดดีถือกี้กันเลยจำไว้ยายสอนเอาจำไว้เองคนเองเนี่ยคิดจะทำอะไรก็ได้ค่ะเองตั้งใจไม่ต้องไปเงียบคนเขาจะพูดง่ายก็ช่างจำไปใส่เอาไปอายใครก็ตกDet er trist, når man kører hjem hver dag alene. Der er ingenting, der er ingen, der kommer hjem til. Hver dag, jeg kommer hjem fra arbejde, så holder jeg ude anden af huset. Så sidder jeg i bilen en halv time, inden jeg går ind. Jeg gider slet ikke gå ind. Nej, jeg sidder ude i bilen, så sidder jeg og drikker en øl ude i bilen. Og sidder, så sidder jeg og mediterer over tingene. Og kigger ud over dammen. Jeg sidder der en halv time hver dag. Jeg overgår ikke at gå herind. Jeg gider slet ikke gå herind. Jeg synes, det er synd for dig, at du går alene. Jeg bekymrer mig for dig hele tiden. Vil du ikke have en ny kone? Det tør jeg ikke. Hvorfor tør du ikke det? Jeg ved ikke. Jeg kan ikke have en erstatning for Basit. Jeg føler ligesom en erstatning for Basit. Det kan jeg ikke. Har du et par vold, Frank? Ja, jeg har haft, ja. Det var lige i starten, da Basit var her. Ja. Jeg tror også, det gik i stykker skidtet. Nå, ja, har jeg gået så på tvangstationen, jamen så må vi se. Det er lige hvad man kan koste. Det kan ikke koste ret mange øller. Nej, det kan være, at den koster 10.000, men det kan være, at den koster 50. Ja. Planen var jo, at jeg ville have den som fast base hjemme sammen med Basit. Ja. Og så kunne vi være i Thailand den. Det vi kunne være, og så kom hjem hertil, og være, når vi skulle være i Danmark. Ja. Det var min plan. Ja. Det gik jo bare fløjten det hele. Ja. Alle mine planer, de faldt jo til jorden, så man bare sigt, hun forsvandt. Det er også den grad. Ja. Sådan der er det. Ja. Jeg har spurgt dig mange gange om, skal vi ikke flytte og bo i Thailand? Men det vil du ikke gå. Du vil gerne sætte bare her. Vi kan også tænke lidt på mig. Vi er født og opvokset på forskellige måder. Jeg har ikke lige sagt, at jeg binder dig ikke. Nej, det har du ikke sagt. Jeg forhinder dig ikke i at flytte, hvis det er det, du gerne vil. Skal du dø her alene herhjemme? Vidt jeg nu ikke hjemme, så hvad så vidt du ligger død i sengen? Eller? Så føler jeg mig dårlig. Hvorfor jeg forlærer dig, når du ikke kan mere vødt, når du bliver gammel? Vi har været gift 24 år. Ja. Jeg vil ikke forlære dig på den måde. Det er dig nu, der handler om dig selv nu. Hvad siger du? Det er dig, der skal handle om dig selv nu. Ja, det skal jeg jo til at prøve. Ja, du går videre i dit liv.
Velkommen til Thailand. Ja, tak. Ja, velkommen til Thailand. Ja, tak. Velkommen til Jokam. Ja, tak. Nej, godt. Hvad er det, nej? Hvad er det, nej? Du kan få et kødgav, nej? Vi har hyggeligt til at have ude at spise. Hvor langt har jeg omkring det dyrt, jeg siger. Det var, men han må gøre, at han er hjemme. Hvis det er nogen, gør det nogen. Hvis det er nogen, så gør det nogen. Hvis det er nogen, så gør det nogen. Han må gøre det nogen. Han må gøre det nogen. Men han må gøre det nogen. Han må gøre det. เพราะว่างอกอะเมียเห็ดไปพูดคักก็เลยทำนั่งกับป้อยให้เขาเอาเขาบอกความเหมาะสมของพวกตัวน่ะมันเหมาะสมกันสันดอกมันสามารถเศร้าได้ตั้งแต่หกสิบพุ่นมีพุ่นเปอร์เซ็นต์แล้วถ้าสิบดก็ตั้งแต่หกสิบนั่นแต่ว่ามันเนี่ยเห็ดอยู่ผู้ใดเห็ดก็ได้เพิ่มหลายขึ้นมาหน่อยหนึ่งแต่ว่าถ้าหกสิบหายแล้วมันขอไปเห็ดเขากับว่าหายแต่ว่าจะเงินเดือนนี่กินจนตลอดชีวิตพูดแล้วเงินบำนาญเนี่ยกันไปเอาลาทาวก็จังคุยกันเด้อห้องบ้านไปบ้านง่ายดอกสูงไปฉายก็โกงโชคดีกับเขาเด้อยกชดแก้วชดแก้วโอ้ยฟ้ามีแต่แก้วหะไรเหรอนะไรเหรอนี่นัดนัดเดี๋ยวนี้ดิเพนฮูสฮะเอ้ยบีนฮะฟาเดียวให้ first gang og så til det altså der er sket en rivende udvikling. Tre soveværelser, to badeværelser, stue og køkken og de fleste af dem fra Europa og dem på Pattaya, de sender mange penge hjem. Kom, jeg er tørstig nu. Nu skal jeg altså op og have en øl. Den eneste, jeg kender, der har flyttet herud, det er Søjsums Lars. Ja. Han tog planen med springe. Der er så mange ting, man skal veje op imod hinanden. Ja. Det må man jo så se at gøre, og så prøve at finde ud af, hvor man ender hen. Ja, da du gik med Basit, der var du indstillet på, at I skulle flytte til Thailand, når du... Det var jeg. Blev pensionist. Ja, det var jeg. Og vi skulle have det her hus herude. Det blev ikke sådan. Nej, men du kan stadigvæk flytte til Thailand, ja. Ja, det kan jeg. Det kan jeg. Jeg har sagt til Tony hele tiden, at hvis jeg bor i den vej, så har jeg lært mig selv, hvordan jeg var. Jeg skal tilbage til hjemmet. อันนี้กลับมาตายบ้านนี่แหละยังไงก็มีพี่มีน้องไปเบิ่งเพราะมีกำลังใจตายตายแบบมีกำลังใจ. Men altså, det der med forældre, det er noget mærkeligt noget.
Det kan komme lige pludselig. Så meget hun vil gerne hjem til Thailand, kan jeg ikke bare sige farvel til det hele der. Det kan jeg ikke. Det er mit hjemland. Thailand er som mig hjemland. Det er noget, man ikke tænker på for 24 år siden. Det er vant for ikke sig. Det er længe siden, men dengang jeg var lille, så kom jeg her tit og for at hente vand. Vi skal bruge to spand, så bærer vi fire omgange om morgenen. Jeg savner mig dengang. ฝนน่ะหลังนี่ก็หายเห็นบ่นี่ค่อยเป็นเนี่ยเป็นตะเก็บคักเลยเนี่ยโอ้ยถ้าพ่อเห็นเบี้ยมือเอ้ยมันสิกลายเป็นบาดอีบาดระยะก็ยังสิคักไปอยู่ตื่นอือ หามบ่ไหวเทื่อก็ลากเอาเนาะ ดูการบาดเป็นแบบไหนมาดูกันบาดอะไรมึงไหนหน้าไหนกากระบาดเงาที่เกี่ยวข้องกับภาพในกากระบาดเงาแบบไหนเจ้าของกับภาพกากระบาดเงาที่เกี่ยวข้องกับภาพแบบไหนวะ กูจะไปหลุดตั้งเช้ากูจะไปได้ไม่หนาวก็ได้หนาวอะไรก็ได้เนาะยังไม่เช้านี่กูไปได้ไหมถ้ามึงจะไปมึงก็มีลูกแต่เช้าให้กูจักทีเนาะตีห้าบอกลูกตีห้าผู้ชายเขาลวงแต่ตีไหนตีสามเลยเนี่ยตีห้าได้แม่ก็ต้องล่างแต่ให้แม่สักคือเก่ากูจะไปได้ยิ่งถ้ามึงก็ได้ค่าแรงดูดิแต่เท่าไรก็เอามันก็เดี๋ยวหักค่าใช้จ่ายไว้ทีนี้จังหน่อยมันยังดี มุดแม่มึงตายมึงอยู่ไงรู้อยู่ไม่ได้หรอกนะกูดูแลมึงไม่ได้ต่อไปตรงนั้นโอ้ยอะไรล่ะเนี่ยกู
ดังนี้ดีนี่สวยไม่รอนะรอรอมากรู้เรื่องแมวว่าสวยไทยแลนด์ฮอตฮอตเดนมาร์กหนาวโอเคโอเคโอเคไม่ลุกอย่าคู่อีกแล้วพ่อว่าหลุดเอ้ยมีทนอยู่เพราะเห็นหลานไม่รู้สึกว่าโอ้ยอย่าคิดอย่างนั้นเลยนางเอ้ยเราก็ต้องหวังกันโชคดีได้ผัวมันก็ดีลูกมันก็ดีภูมิใจมันตรงนี้เธอไอ้ล่มน่ะเท่าไม่เท่าไม่สำคัญมันอยู่กับใจคนจำมันว่าทิ้งไปพัทยาแล้วกันนะเนาะอินาชิดมารับมึงนะประจำหาฉันชั่วภรรยาเมื่อคืนเนาะบ่เห็นเนาะฉันก็บอกให้เลยฉันกินบ่เลยนี่ก็บอกว่าจะหาเมียใหม่ระดุดว่านะก็ว่าเงาะกับพรเบาเนาะเงาะพันรักเมียอยู่เงาะก็เลยเป็นตามคืนมาก็มันมีอยู่
แต่ว่าทำเป็นมึงอยู่ถ้ากูมากกูตัดสินใจอยู่ก็ประมาทไปกูก็ทีใดไปก็ประมาทเรากูคือกินไปได้เป็นบ่หวานกูคือกินไปได้ด่างใจแบบนี้คิดไปแล้วทีนี้นอนคิดไปวันนี้แต่ว่าแล้วคนเลี้ยงมันกับคนละอย่างเนาะวาสนาคนมันบ่คือกันไม่ได้ไปไปไปอย่าข่มลงนะข่มลงกูกลัวตอนนั้นไปไหนกูว่าอะไรพักกันอาบน้ำแม่ให้อาบน้ำเขาเนาะบะบอนแล้วคิดถึงเวลาอยู่ด้วยกันก็ทะเลาะกันเวลาไม่อยู่ก็คิดถึงมันก็รู้เรื่องมันก็เฉียนมันก็เขียนชื่อมันเป็นละเด้แม่ซื้อรองเท้าคู่ใหม่ให้เอาเด้อซอมิกกี้ตายายมาเขียนชื่อมันบอกไอ้ฟุกมึงทําไมรองเท้าเลอะนี่หนูเขียนชื่อมาโอ้โหทีนี้นางมาก็ต้องมาเห็นมันพอกลับไปก็ต้องทําใจอีกนานมันมาใหม่ๆคิดถึงเออรอกลับไปให้เด็กหน่อยรอทีนี้ตัวใหญ่ก็ยังค่อยดูมันอีกทีนึงหรือเป็นยังไงแล้วพอมาอยู่นี่น้องพอมันยากไอ้มันอยู่ไม่ได้แล้วมันเคยอยู่แต่เมืองไทยเองเนาะไปอยู่อย่างกันนั่ง18 19ปีแล้วมันจะอยู่ยังไงแม่คือกับแม่แม่หนูนอนกันเด้ออย่าคุยกันหน่อยไปไปอย่านอนกันเด้อบ๊ายบายจุ๊บๆบ๊ายบายบ๊ายบายจุ๊บจุ๊บเดี๋ยวพรุ่งนี้โทรหาใหม่เด้อว่าซะโทรหาใหม่เต้นได้อย่าไปสลุดหนึ่งมาชาสิพัชชาอย่าเอาเลยแบบมินป้านอีบุสแล้วเต้นแค่อินที่มินฟามิลินอลีนะแล้วสบายหาสกูโป๊ที่มินฟ้าอย่าปีดเดมอ้อมป้ากินไม่เล่าเอาก้อนหน่อยพอดีนูแค่อีกเมียเบียร์ไม่กินแล้วเบียร์ไม่หลงกำลังเจ็บหรอกเจ็บกว่าข้างบน
กินยังระยะทัดจนจะมีใครน้องสิจับไปเลยร้อนนะยังร้อนอยู่กินแต่นานยังยานะนานแล้วได้ครึ่งชั่วโมงละงามเยอะจิตตีขึ้นเอ็ดนาเอ็ดนาสิทธิ์ไหนเราเนี่ยถอดเบียนแล้วstår et eller andet sted i Bibelen, at til mennesker. Mennesket er en sjæl. Det står ikke noget med, at det har en sjæl. Det er en sjæl. Og når tiden oprinder, og Guds tid er inde, så bliver verden, som den skal være. Mennesket skal hverken være syg, eller dø mere, eller gammel. Så skal de passe jorden, og jorden navnet til et paradis.เขาไปไม่สบายไม่เขาจะคิดเขาจะนี่วิญญาณเขาจะไม่ไปไหนไปขึ้นไปไหนเลยนานาแกเหมือนน้องเลยเลยเขาไปขึ้นไปขึ้นไปไม่ได้เลยเขายิงแต่ไปแม่ค่ะนึกใครกับป้ามั้งป้ากับป้ามาแล้วกันกันเลยเห็นเราก็เศร้าใจเล็ดโตนสาดมันนะอายุแค่หา16ปีเนาะแต่เฮาก็สิตายคือกันล่ะว่ามื้อใดมื้อหนึ่งเราเจ้าเสียบ่คันที่ว่าจังสมมุติคนที่เคยไปเฮ็ดงาน
ป็นผู้หญิงหากินเนี่ยจังเสียมาที่นี่ถ้าตายไปเนี่ยก็สิตกนรกมกใหม่จังอันนี้แต่เป็นก็ต้องไปหารับจ้างรับออนบ่ได้เขาให้ข้างนั่นบ่ได้ก็ต้องไปหากินแบบอะไรมาต่อไปลูกมึงเลยจักเดียวอีกปี2ปีมึงก็จะต้องใช้จ่ายมากกว่านี้อีกแล้วเข้าใจไหมช่วยเหลือให้ป่าลูกมึงจะทำไงอย่าเอาอะไรมาให้กินเรียนต่อไปกูจักสิตายวันใจของกูยังไม่รู้คือกันแต่กูอยู่นี่กูก็พอให้กินในยุร้านน่ะกูไม่มีกูก็ขอคนอื่นเข้ามาชกให้กิน100ให้กิน1ซะแน่เราขอเวลาสักพักหนึ่งแล้วเราค่อยคิดว่าเราจะยังไงก็ชื่อดียังไม่รู้ว่าเราจะเริ่มต้นยังไงเพราะว่ามันหลายทางว่าจะยังไงJeg tog herud med det formål at finde ud af, om det var noget for mig, det her med at komme til at bo i Thailand, når jeg blev pensioneret. Ja. Men jeg ved ikke, jeg skal være helt ærlig. Du tør ikke at flytte hertil? Nej. Nej. Nej, jeg tør faktisk ikke. Nej. ก็ดีแล้วก็หลายล่ะเท่านี้น่ะนี่แนวสัวแล้วก็มีคนทําบ่พอเฟกมาดอกคือฉันนี่แหละบ่คิดสิทิ้งแล้วดอกบ่คิดสินี้แล้วถ้านี้ถ้าทิ้งล่ะทิ้งแต่โดนแล้วบ่อยู่ปานนี้ดอกฉันน่ะจักโกเอ้ยอะล่ะยุสาลูกก็มาในแห้งหลอกใบกระทบไปSom regel har det ikke så godt lige her. Hun kom på sygehuset, fordi hun havde taget for mange piller. Det er svært, fordi jeg ikke ved, hvad jeg skal gøre. Hvad jeg kan gøre for at hjælpe hende. Hvad er det, man betyder?
าจะยกขามาอยู่พยาแล้วตอนเนี้ยไม่ได้อยู่ยกขามละมาทำงานมาเริ่มต้นใหม่ทำงานเริ่มต้นชีวิตใหม่ตอนนี้ลูกอยู่ที่บ้านกับพ่อให้พ่อเลี้ยงแล้วเราก็ส่งตังค์ไปให้แล้วเราได้ตังค์ค่ะสวัสดีค่ะทุลพุบไปแล้วหน่อยทุลพุบหน่อยในทุลพุบไปทุลพุบหน่อยนู่นทุลพุบหน่อยเดี๋ยวทำด้วยทำให้แม่แลดูด้วยเออเก่งว่ะแกฟังที่ดูจะสิไม่ใช่ใช่หรอเดี๋ยวดูฟังแกฟูฟิสก์ฟิสก์Det er nærmest, det er måske en flugt. Det er måske en flugt for virkeligheden, at man tager derover, det tør jeg ikke sige. Så sætter man en drømmeverden i stedet for. I stedet. Det kan godt være, det er sådan noget. Det ved jeg ikke. Men menneskernes verden, den er godt nok rodet, synes jeg. Hvor er den hånd henne? Pas på min lille finger.